Maharaja Bir Bikram University first semester to second semester o pori tongnairok 60 to 80% borokno fail wngkha hwnwi sahorwi mankha. Aboni kokthaino twi borok rasta o road o oborod khlai tonglaio. A mampli ni bisingtwi norok tabuk saimanai chwng thaisa thaini kokrokno borok bai saui nailainai je ah jaga bongni bagwi tamni bagwi demand khai tamno nai borok. Hinkhe chwng phadi tabuk borok bai thaisa thaini kokrok saui nailainai borok tamno nai hai khe ba bongno tam demand san a kokthairokno twi. Khe naitongdi chini Somit Tripura News o nainani channel o kwtal wngwi tongkhe channel o subscribe khai tonwi rwdi. আমরার first semester result out হইছে এক্সামের প্রায় 20 দিন আগে, সেকেন্ড সেমিস্টার এক্সামের 20 দিন আগে। তো এন থেকে 80% লোক হইছে। তো ফেল যে সবাইরে অ্যাবসেন্ট দিয়ে দিছে আর জিরো জিরো দিয়ে দিছে, এটা কি একটা কথা? ধরলাম নয় যে মেইন সাবজেক্ট এটাতে ব্যাক আইতে পারে, বাকিটির ভিতরে কেমনে, এমসিকিউর ভিতরে কেমনে ব্যাক আইছে? তো আমরা করতে পারি, তারার ইয়ো দায়িত্ব যে এটি কেমনে ব্যাক আইছে আমরা উত্তর দিত, আর তারা আমরা ইয়ে করতো, আমরা এবার পাস করে দিতে হইব, কারণ পাস করে যাবো, কারণ আমরা 19 তারিখে এক্সাম, আমরা এক্সাম দিতে হইব, আমরা কি তখন আবার যাবো ফার্স্ট সেমিস্টারে পড়তাম? আমরা এক্সামে আচ্ছা, কি দেখা করছিলে তোমরা? না, আমরা দেখা করতে দিছে না, তারা গেট লাগাই দিছে। আমরা তো মানে first semester exam দিছি, তাহলে first semester exam result না দিয়ে আমরা অ্যাডমিশন লয়ে লইছি সেকেন্ড সেমিস্টারে। তাহলে আমরা ইন্টারনাল এক্সাম দিছি আর অ্যাসাইনমেন্টও দিছে। তখন আমরা ফাইনাল এক্সাম সামনে 19 তারিখ, এর আগে আমরা রেজাল্ট দিয়ে রাখছি ফার্স্ট সেমিস্টারে। তখন অর্ধেক মানুষ ফেল, আর মানে ফেল ওই বেশি, পাস কম ওই, ফেল ওই বেশি। তাহলে এটার জন্য আমরা মানে ব্যাক আয়োগ ঠিক আছে, ফেল করস কি রে? কলেজে তো ফেলের মানে কোনো কোয়েশ্চেন নাই, মানে ব্যাক আয়োগ ঠিক আছে, ফেল করস কি রে? এটা আমরা কথা কইতে চাইছি, হ্যাঁ, কথা কইতে দিছে না, ওই গার্ড তারা মানে রেসপন্স দিতেছে না। কার লগে কথা কইতে আছে? ইউনিভার্সিটিতে ও আছে, এরা এমবিবি ইউনিভার্সিটি। হ্যাঁ, হ্যাঁ।